สวัสดีครับ สวัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ มาพ้อกันอีกแล้วเด้อครับ ลาวพัฒนาของวันที่ 17 ตุลาคม 2568 มื้อนี้ก็เป็นวันหยัง มื้อนี้เป็นวันศุกร์นะครับเด้อ สีฟ้า สีฟ้า สดใส สดใส นำโชคนำสิ่งดีๆ มาให้ทุกพ่อแม่พี่น้องทุกคนครับ ต้นงวดที่แล้วเข้าเนาะ เข้าอยู่เนาะ ให้ 9 กับ 0 ก็มา 9 อยู่ อันนี้ครับ ก็ขอแสดงความยินดีกับท่านที่โชคดีเด้อครับ สำหรับมื้อนี้ก็มาพ้อกันอีกแล้วนะครับ มาพ้อกันอีกแล้ว ก็ขอขอบพระคุณสมาชิกทุกๆ ท่านหลายๆ นะครับเด้อ ที่แวะเข้ามาชมนะครับ ทุกคลิป ทุกคลิปเลย ฝากกดติดตามเนี่ย ฝากกดติดตามนะ มื้อนี้มีหยังสิมาให้เบิ่งอีกเด้อครับเด้อ เตรียมกระดาษปากกาดินสอไปนะครับนะ ออกทุกๆ วันจันทร์ วันพุธ วันศุกร์นะครับ จันทร์ พุธ ศุกร์เด้อ จันทร์ พุธ ศุกร์ จันทร์ พุธ ศุกร์ 2 ทุ่ม 2 ทุ่มครึ่ง เฮาก็ได้เฮได้กรี๊ดกัน ร่ำๆ รวยๆ กันนะครับเนาะ ครับ มันก็มีเข้าแน่ผิดแน่ประมาณนี้ล่ะ ขอขอบพระคุณหลายๆ จดเอานะครับเนาะ จดเอา 1 กับ 2 เด้องวดนี้ 1 กับ 2 1 2 3 4 5 6 7 51 15 61 16 เป็นแมวตัวนี้ไหม ไปนั่งอยู่กับเพื่อนอยู่นู้นไปเร็ว อุ้ย จึ๊บ เออ ตรงนั้น นะครับ เดี๋ยวเรา 52 25 62 26 72 27 นะครับ ครับ หลังจากเบิ่งแล้ว เบิ่งเลขแล้วก็สิมีแนวดีๆ มาให้เบิ่งนำเด้อครับเด้อ จดเลขไปนำ ฟังแนวดีๆ ไปนำ ก็บ่มีหยังหรอกครับ ก็สิเป็นพวก เขามาเบิ่งนี่ อยู่ใต้ๆ ของอาจารย์เนี่ย กระเป๋าเดินทางนะครับเด้อ สมมุติว่าใครที่ได้เดินทางเล่นหยังก็พิจารณาเลือกซื้อได้ 1,000 กว่าบาทนี่ล่ะ ใบหนึ่งใบบักใหญ่ บรรจุได้หลายอยู่ ยังซื้อยังคุ้มว่าซั่น ซื้อสองใบขึ้นไป ลดเพิ่ม 2 เปอร์เซ็นต์ สวยๆ งามๆ แข็งแรง น้ำหนักเบา เฟรมอลูมิเนียมว่าซั่น เฟรมอลูมิเนียมนะครับ มีหลายสีให้เฮาเลือก หลายสีให้เฮาเลือกนะ รับประกันอีก 3 ปี กระเป๋าเดินทาง กระเป๋าเดินทางครับ มีสีดำ สีขาว สีชมพู สีอ่อนๆ แล้วก็สีดำ สีนี่ มีหลายขนาดนะครับ 20 นิ้ว 24 นิ้ว 29 นิ้วนะครับ แล้วลดหลั่นกันขึ้นมานะครับ ครับ คันชักนะครับ คันชักก็คือหม่องจับย่างนั่นแหละ มีตัวล็อกนำ มีด้ามจับนำ อ๋อ นี่นะครับ แข็งแรงเลยนั่น ขึ้นไปนั่งก็บ่เป็นหยัง เอาหลายๆ ใบมานอนเลย ก็ยังสิดี ครับ เห็นบ่ คนที่นั่งอยู่นี่ตัวหนักเด้นั่น 200 กิโลขึ้นไปนี่ ก็ยังบ่พังบ่ยุบเลย ครับ เจิดเอา เจิดเอา ครับ เบา อุ้มสองใบสามใบก็ยังอุ้มไหว ใครสนใจก็คลิกเข้าไปซื้อตามลิงก์เด้อครับเด้อ ที่วางลิงก์ไว้ข้างล่าง เข้าไปเบิ่งรายละเอียดก่อนตัดสินใจนะครับเด้อ เอาขึ้นมาอีกแล้ว แมวตัวนี้ เฮ้ย โอ้ย ครับ ตามนี้ก็แล้วกันนะครับเนาะ ขอขอบพระคุณหลายๆ ครับ ขอให้ทุกท่านโชคดี โชคดีเด้อครับเด้อ ขอให้ทุกท่านโชคดี โชคดี ตามนี้แหละครับ มื้อแลง ได้ให้ได้กินกันเด้อครับเด้อ เอาขึ้นมาอีกแล้ว โอ้ย หลายตัวแท้ ขึ้นมาทำไม ครับ ตามนี้แหละครับ ขอบพระคุณหลายๆ ครับ ขอให้ทุกท่านโชคดี โชคดี เฮงๆ เฮงๆ ครับ สวัสดีครับ